สาวแชนแนลนะคะพี่น้อง เนี่ย ผู้เฒ่าผู้แก่จริงๆนะ เนี่ย จุ๊บเนี่ย เจ้านั่นแน่ว่ะ หลานชายสาวบ้านเองนะคะ เดี๋ยวจะได้ ตอนนี้ อยู่ที่ อากาศมันจะร้อน เชิญ อำเภอปากพาอยู่นะคะ จะ เอาจังซี่เด้อพี่น้องเฮานะครับ มาจากบุญทลิกเนาะ ว้าย ตะการเพื่อน ตะการบอก โอ้ มาไกลนะครับ วันนี้เมื่อมาถึงแล้ว พิธีการต่างๆ ที่เฮาจะต้องยึดมั่นในประเพณีบ้านเมืองเฮาเนาะ เฮาก็สิมาเบิ่งก่อนว่าทางเจ้าบ่าวมามื้อนี้เนี่ย สินสอดทองหมั้นที่เฮาได้ตกลงกันไว้ จำนวนเท่าใด ทองเท่าใด เงินเท่าใด เฮาก็ต้องมาเช็คก่อนนะครับ เช็คเรียบร้อย ถูกต้องตามจำนวนที่เฮาตกลงกันไว้ วันนี้ก็สิให้ เอาลงให้นำแน่ ฟุก ญาติของเจ้าบ่าวนะครับ เขาไปเอาเจ้าสาวออกมา ไปแม่ อันนี้มันเป็นประเพณีอันแต่ละหมู่บ้าน ประเพณีทั้งพี่เนาะ คือกันบ่ เข้าใจแม่ บ่คือกันเนาะ เออ คนละอย่างนะ บ่เป็นหยัง มาทั้งพี่ก็เฮ็ดตามทั้งพี่ล่ะ เอ้า วันนี้เฮาก็จะได้เบิ่งเนาะ ไอ้ขันเงินที่เพิ่นใส่อันขันมานี่ว่ามันถูกต้องตามจำนวนบ่นะครับ วันนี้เอาผ้าขาวม้าก็ได้ เอาถาด มีถาดบ่ ถาดใหญ่ๆ อะนะ ไอติมเนี่ยไปเอาขอเขาเจ้าเลย เขาเจ้า เอาถาด ถาดใหญ่ๆ แล้วก็ปุกผ้าขาวม้า มีบ่แหละ ตามมาเลย ตามมา เอาถาด เออ ผ้าไหมผืนหนึ่ง เดี๋ยวเด้อ เดี๋ยวครูบอกสิได้เอาได้ผ้าไหม บอกไว้ ว่าแต่สิให้เอาเว้ย เดี๋ยวเอาถาดมาก่อน ว่าจังได๋ เออ นั่นแหละ มา มา เออ นี่ถึงแล้ว เอามา เออ นี่แหละ บ่มี เอา อีหยังจังได๋ เอาปู เอาผ้าขาวม้าปู เออ นั่นล่ะ ถึงแล้วล่ะ เอา วันนี้เอาเงินออกมา นับเบิ่งเท่าไหร่ พอแล้ว ส่ำนั้นล่ะ นี่ล่ะ ถึงแล้ว พอละ เอาแค่นี้เลย เขาเจ้า นับเบิ่งบ่นี่ เช็คเบิ่ง บ่แม่นว่าสิ มันเป็นจำนวนเงินเท่าไหร่ ลูกน้องเป็นผู้บ่าว เอามานี่เขานับเอง เอาผู้ใหญ่ถือ ให้ผมถือไมค์ให้เว้านำเนาะ เออ เดี๋ยวให้เพิ่น เออ กะพิธีเขานำ ค่ะ เอาเป็นว่ากะคลิปนี้กะขออนุญาต 100,599 นะครับ วางไว้ก่อนเท่าไหร่ ภาพบรรยากาศงานแต่งนะคะ เออ ผมก็ลืมคือกันแล้ว โดนโพด เอฟซีเนาะค่ะ เนาะ ขอให้ขอฝากไว้สำหรับ คนขี้ลืมในสมัยนี้มันฉีด บ๊ายบายไปแล้ว ยาอันนั้นโควิด